ప్రస్తుతం ఎక్కడ చూసినా త్రిబులర్ సినిమా మేనియా నడుస్తుంది. ఎప్పటి నుంచో మెగా అభిమానులు, నందమూరి అభిమానులు ఎదురు చూస్తున్న మూవీ మరో 3 రోజుల్లో విడుదల కానుంది. ఈ నేపథ్యంలో ప్రపంచవ్యాప్తంగా అభిమానులు తమ ప్రత్యేకతను చాటుకుంటున్నారు. తాజాగా చిత్తూరు జిల్లాకు చెందిన ఓ యువకుడు త్రిబులర్ సినిమాకు ఆల్ ద బెస్ట్ చెబుతూ టీ కప్పులతో ఎన్టీఆర్ను మరియు రామ్ చరణ్ చిత్రాలను ఆవిష్కరించాడు. దీనికోసం అతడు ఏకంగా 15,000 టీ కప్పులను ఉపయోగించాడు. చిత్తూరు జిల్లా గూడిపల్లి మండలం చిన్నపర్తికుంటకు చెందిన పురుషోత్తం అనే యువకుడికి ఎప్పుడూ వినూతంగా ఆలోచించడం అలవాటు. అందుకే చిన్నతనం నుంచి ఉప్పుతో బొమ్మలు వేసేవాడు. అయితే త్రిబులర్ సినిమా విడుదలవుతున్న నేపథ్యంలో ఈ మూవీలో నటించిన 2 స్టార్ హీరోలను చిత్రాలను టీ కప్పులతో వేయాలని ఆలోచించాడు. దీంతో కష్టపడి 6 రోజుల నుంచి శ్రమించి టీ కప్పులతో ఎన్టీఆర్ని మరియు రామ్ చరణ్ చిత్రాలను రూపొందించి ఔరా అనిపించాడు. ఇప్పటి వరకు దేశంలో ఎక్కడ లేని ఆర్ట్ వేసి తన అభిమానాన్ని చాటుకున్నాడు. మరోవైపు అమెరికాలోని త్రిబులర్ మేనియా కొనసాగుతుంది. ముఖ్యంగా ఎన్టీఆర్ అభిమానులు ఈ మూవీ కోసం నానా హంగామా చేస్తున్నారు. తాజాగా కార్లతో జై ఎన్టీఆర్ త్రిబులర్ అనే అక్షరాలను రూపొందించారు. దీనికోసం తారక అభిమానులు ఎంత శ్రమ పడ్డారో కూడా వీడియో తీసి పోస్ట్ చేశారు. ఆస్ట్రేలియాలోని మెల్బోర్న్కి చెందిన ఎన్టీఆర్ అభిమానులు 70 కార్ల ర్యాలీని ఏర్పాటు చేసి జై ఎన్టీఆర్ త్రిబులర్ అనే డ్రోన్ షాట్కు తగ్గట్లో ఒక చోటు చేర్చి వీడియో తీశారు. ఇందుకోసం అభిమానులు భారీ ఖరీదైన కార్లను ఉపయోగించారు. ఇలాగే లేటెస్ట్ వీడియోస్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న బెల్ ఐకాన్ లాగి పెట్టి కొట్టండి. థ్యాంక్స్ ఫర్ వాచింగ్.